بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وأصحابه أجمعين. އެންމެހާ ލޯބިވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް ދެއްވާފައިވާ އެންމެ މަތިވެރި ނިޢުމަތަކީ އޭނާގެ ބުއްދީގެ ނިޢުމަތް. އަޅުގަނޑުމެން އެންމެނަށްވެސް އެނގޭނެ ފަދައިން، ޝަރުޢީ ގޮތުން މާތް ﷲ ވާޖިބު ކުރައްވާފައިވާ އެންމެހާ އަޅުކަންތަކެއް އެމީހެއްގެ މައްޗަށް ވާޖިބުވުމުގެ އެންމެ ބޮޑު ޝަރުޠަކީ އިސްލާމަކަށް ވުމަށްފަހުގަ ބުއްދި ހުރުން. އެހެންވީމަ، އެމީހެއްގެ ބުއްދި ހުރި މީހާގެ މައްޗަށް، ބުއްދި ހިނގާ މީހާގެ މައްޗަށް ޝަރީޢަތުގެ ތަކުލީފްތައް މާތް ﷲ ވާޖިބު ކުރައްވާފަވަނީ. ބުއްދިއެއް ނެތް މީހާގެ މައްޗަށް، މޮޔަ މީހާގެ މައްޗަށް، ނުވަތަ އެމީހާޔަށް ކުރެވޭ ކަންކަން ހަނދާނުގަ ނުހުންނަ މީހާ، ނުވަތަ ކުރެވޭ ނުކުރެވޭ ކަންކަން ނޭނގޭ ވަރުގެ މީހާ، މިބާވަތުގެ މީހުންގެ މައްޗަކަށް ޝަރުޢީ ގޮތުން ތަކުލީފްތަކެއް މާތް ﷲ ވާޖިބު ކުރައްވާފައެއް ނުވޭ. އެހެން މިސާލަކަށް ތިބެ ބަލި މީހުން، އެމީހުންނަށް ބައެއް ފަހަރުގަ ހަނދާން ހުންނަ، އަނެއްބައި ފަހަރު ހަނދާން ނުހުންނަ މީހުން. އެހެންވެއްޖެޔާމު އެމީހުން އެ ހަނދާން ހުންނަ ދުވަސްތަކުގަ އެމީހުން އަޅުކަން އަދާކުރަން އެމީހުންގެ މައްޗަށް ވާޖިބުވާނެ. އެމީހުން އެ ބަލި ހާލަތުގަ ތިބޭ ވަގުތުގަ އެމީހުންގެ މައްޗަކަށް ވާޖިބެއް ނުވާނެ ކަމަށް ފިޤުހުވެރިން ބަޔާން ކުރައްވާފަވަނީ. ބައެއް މީހުން ތިބޭ ބުއްދި ވަކި ދުވަސްވަރެއްގަ މިދެންނެވި ހާލަތެއް، ވަކި ހާލަތްތަކެއްގަ ބުއްދީގެ މި ބޭނުން އެމީހުންނަށް ކުރެވޭ. މާނައަކީ އެމީހުންގެ ވިސްނުން ހުންނަނީ، ހަނދާން ހުންނަނީ، އަނެއްބައި ދުވަސްތަކުގަ ހަނދާން ނުހުރޭ. އެކަހަލަ ގޮތަކަށް ހުންނަ ބަލި ކަންތައްތައް ވެސް ހުރޭ. އެހެންވެ އެފަދަ ހާލަތުގަ ތިބޭ މީހުންނަށް މި އޮންނަނީ، އެމީހުން ރަނގަޅު ގޮތުގަ ތިބޭ އިރުގަ އެމީހުންގެ މައްޗަށް ވާޖިބު ވާނެ، އެމީހުން އުޒުރުވެރި ހާލަތުގަ ތިބޭ އިރަކު އެމީހުންގެ މައްޗަކަށް ވާޖިބެއް ނުވާނެ. ދާއިމީ ގޮތުން ބަލި ހާލުގަ ޖެހި ބުއްދި ގޮސް، އެމީހާ ކުރެވޭ ނުކުރެވޭ ކަމެއް ނޭނގި، ހަނދާން ނެތި، މި މީހުން ވަކިކުރަން ނޭނގޭ ހާލަތުގަ ތިބޭ މީހުންނަކަށް އެ އަޅުކަން ވާޖިބެއް ނުވާނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމް ދީނުގައިވެސް އެންމެ ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާފައިވާ ކަމެއް އެއީ އިންސާނާގެ ބުއްދި ރައްކާތެރިކުރުން. އެހެންވީމަ މި އޮންނަނީ ބުއްދިއަށް ގެއްލުން ލިބޭނެ ފަދަ އެންމެހާ ކަންތައްތަކުން ދުރުވުމަށް. އޭގެ ތެރޭގަ މަސްތުވާތަކެތީގެ ވަބާއިން ރައްކާތެރިވުން، އަދި މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ ތަކެތި ބޭނުން ކުރުން، ބުއްދިއަށް ގެއްލުން ލިބިދާނެ ފަދަ އެފަދަ އެއްވެސް ކަމެއް ނުކުރުމަށް މި އޮންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނަށް ހިދާޔަތާ ތައުފީޤު މިންވަރު ކުރައްވާށި. އަޅުގަނޑުމެންނަކީ މީ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފައިވާ ބުއްދީގެ ނިޢުމަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް މަސައްކަތް ކުރާ ބަޔަކު ކަމުގަ ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.